上回，上回。 民兵关林龙，告发官贵兵三官，私通海地官陈醋，为查明王子真伪，皇上之命，官陈醋与王子定须严惩。哎，皇上，哎，皇帝娘娘，这是凶残一起了。 大胆官员，今晚不得过，我也将报王子，来人，我去查贵宾府，也从夜上一起当真，还有官陈醋，即刻招上。为子苦家，赏金千两，钦此。气道。华妃气焰多嚣张，三更钟，须望他背后再空荡。七国奴隶金梦上，用金上榜。王爷这梅园出门，也要报仇。保佑我的母亲，保佑我的孩子。 上个店，前面这个，看得清楚。王氏公子，克扣军饷，卖国求君，王兵王两统边防，真是死有余辜。了用得着你们来教训。 皇上，皇上！回禀皇上，新鲜茶料有大臣。怎么讲？有大臣。皇上，臣妾断言，他与亲王皇帝有私情啊！ 来人，将华世安押来进宫。 皇上， 押下去。 皇上，皇上。你想想啊，荷花有种，是谁给予你保护？他的仕官是谁保他就医？李云峰是谁接他回宫？滴血验亲又是谁这才献身救命啊？你我是怎么去死？也不会救得如此蹊跷，臣妾断言，他与甄嬛绝非亲王之人。 皇上，皇帝专横跋扈，残害善良，不是圣帝陷我危机，就因为他父兄私结凶天，怒目皇上。 这回你可说对了。怎么有个皇子的错，保驾回宫，皇上不想做得天下。 再说一遍。 怎么有皇子的错，保驾回宫，皇上不想做得天下。 将华世安打入冷宫，永世不得面子。你很聪明，一句话就让他失了状态。 臣妾被逼无奈，献上皇上圣明。 你知道朕要教你华氏？ 皇帝，还是臣妾第一个孩子时，皇上就说过此话。 教你华氏，你可欢喜 啊？大为兵权，皇上无忧啊。 你可知道他是侍寝出身？ 臣妾只听说王爷啊，奉旨出门。命金华大圣，军中见斩义士将在观察呀。为上帝，为皇兄，臣你敢不用命吗？好，这要好好介绍于你。来。元清啊，你可记得，这当年在此杏花林中，因一曲惊鸿舞而喜获官位。今日再请你再赏惊鸿舞。元清，你看他们的官位当年是惊鸿舞是何？ 一阵虽然相同，舞韵各有千秋。 哎，不说实话啊，论舞，他们怎能与官位相比？论姿色，倒是各有千秋。不知其中，可有你看中之人？ 皇兄，臣的府中的歌舞伎，可不比他们差。 哈哈哈哈哈哈！你呀，你呀，你快说远了。他们可都是官宦千金，是真名声叫的惊鸿舞。只要你中意，这即可赐婚。 他因我赐婚是无比，他是否给予我官位？我为皇儿有着心，为他生下生去。皇兄，皇兄啊！是你家的？这不过虚晃一枪，你就露了真形。你为什么要泄露真形？为什么？难道你不能一直欺瞒朕到死吗？皇兄，为争皇位，朕杀尽了兄弟，只留下你，你，朕的一个亲弟弟呀！朕心上有你，你却去娶朕的女子，朕宠爱她，她却背叛朕，这世上还有什么人可以相信？还有什么人可以相信啊？皇兄，皇兄。要看的是行动。 行动？ 对，只要你用行动证明你对他并无私心。这是一壶毒酒，你立即将此酒送去桃花潭。 皇上，王爷可是你的亲兄弟呀！ 皇家有手足之情，更有君臣之分。既然觊觎朕的女人，就一定会觊觎朕的皇位。 他不会。 你怎么知道？难道他有什么心事都告诉你吗？ 皇上！王爷为你剿灭外贼，立下军功，自定加赏，天下尽知。皇上此刻思他，忧伤甚于。 所以，朕要你去。朕是一定要治他的。朕只是给你一个机会。自从之后，你是皇后，王儿就为太子。杀死他，活着出来，万箭在上，绝不留情。生死悲，不忍千里来。冤亲，冤亲，好久没有听你如此欢呼了。皇上要重建帝室，与你无关。可你是皇儿的夫。不怕，事情双方都有怕了。我的娘。救我！来，我们一起喊。娘娘，君要长死，臣不得不死；心间事，臣不能不死。臣快出此门，万箭穿身，那就长松柏树，永不出门。你真糊涂，你真任性，你真任性。皇上，不仅仅是为了儿女私情，这次亲出征，剿灭顽贼，定已败了皇家大计。臣早已将生死置之度外，就凭这娘娘母子一生平安。万岁，娘娘，亲臣此死，有碍性命，臣大礼拜托了。万岁，万岁，万岁。娘娘请来。是。你看，可不见娘娘来陪我皇上。哎呀，公公啊！容易啊。 真的时间不多了，夫妻一场，临别之际，正要与你敞开肺腑，坦诚身上心事。 真卿也有话相说。 臣子将死，百无禁忌，你先讲啊。 臣妾一直想问皇上，为什么，为什么一定要杀死王爷？身为儿女私情，皇上尽可将她发配边关。 这，本以为她生性散淡，不管朝政，臣也应允并无心计。不想她竟能一举巧夺皇子。倘若那天她为了得到你，蓄意谋夺皇位，叫朕防不胜防。 李荣保死，牵制家族势力，利用甄嬛杀死同胞兄弟。皇上，你难道心里不难过、不伤痛吗？ 痛，撕心裂肺的痛。但与江山社稷相比，再痛，朕也必须承受。 所以，皇上是没有真情的。 不，朕有。朕对故去的婉儿，有着抛舍不下、撕扯不断、刻骨铭心的满怀真情。啊！卿，美女飞出，秀英庙中，手擎灵松。便是人逢知己，观望李云峰。冰天雪地，冻僵的死。是玄卿，就是官当，何以宽慰救我性命？等春秋醒转，他就救我身亡。春秋，你是非妃，本可随他远走高飞，只为营救父亲，无奈写信回宫。可是你不念手足之情，不念同胞之义，不顾他为你立下奇功，千金都还杀气也来，也不同志。就要我亲手斩杀恩人，怎能不悲？我怎能不恨？我怎能不痛？痛！朕羡慕你呀！想哭就哭，想恨就恨。可叹朕从争得皇位的那一刻起，亲情不敢想，兄弟不敢念，只怕稍有疏忽，便死无葬身之地。朕也是期盼家国和睦，珍爱子孙满堂。可朕是皇帝，唯有家国安定，方可。臣以为朕于万人之上，只有朕明白，朕之心，朕之情，朕之所有，皆在这皇位之下呀。 皇上。自从有了你，统九泉，顾朝政，算天地，计神医，朕便一心一意全在你呀。愿卿死后，你松园楼台，朕不怪你。朕可以既往不咎，等你回心转意，你还是朕的婉儿，朕还是你的侍郎。 贵妇休叹，皇上，我们都回不去了。 回不去，回不去了。那你还有什么事情瞒着朕？你讲，你讲。 皇上既然说过八府进京，那朕还愿堂堂正正踏人都知道皇上病势深重，再无指望。 李常，李常，李常！ 君，我李公公都被陈豨打发走了。 大哥，你这大哥！ 皇上，不必动怒，还是喝药吧。 不，这是毒药。什么事情？你想毒死 臣？皇上放心，臣妾纵算恨你，也不想杀人害命。已经死去，儿子不是亲生，而且曾受的。为什么年轻人却没有一个亲生在？为什么得知我一生真心爱？为什么只有天下真不怪啊？为什么权重为高，将是深爱？身虽皇位，担尽疾病，可惜情深不敢懈怠啊！恰落得前苍苍后茫茫，孤魂一缕神。家庭，叫他们一个家。 皇上，请吧。皇上，请吧。进去了。不，皇上不会留下思兰独自去的。他知道，思兰爱他，思兰活到今天，就是为了他，就是为了他呀。为了他，这些年，你害死了他多少嫔妃，杀死了他多少孩子？ 那也是为了他。思兰对皇上一片痴心，可他身边有那么多的女人，那么多的女人呐！思兰只有辞了他身边所有的女人，皇上，他才能唤醒属于我一个人。 严嵩、梅昭、林蓉，这些和你一样命运的姊妹，难道不是人？难道就不该白白冤死吗？ 对，因为皇上真心爱的是我，皇上大礼娶我进宫，皇上让我掌理春宫，皇上让我侍我不休，皇上，思兰真正的人，是你的官，思兰来了，你走开，你走开，王思兰。 这些年，东宫宽慰了争宠夺爱，厌倦了生死搏杀。今日来，就是放你一条生路。有些话，本想永远不说，如今你一定要说，那本宫就不得不说了。皇上怕你父兄权势倾国，将你娶做人质。皇上恨你数度后宫，早有杀你之心。皇上更怕你生子要挟谋夺皇后，让你夺享皇上所享的光阴。 你不是，你不要离间我与皇上，办不到。 皇家视皇位高于一切，为了皇位可以弑父杀母，残兄害弟，何况一个小小女子呀！ 不会的，不会的，不会的，不会的。啊！啊！耶稣。